一名孕妇先被杀死，再被强奸。殊不知，这是一起母子乱伦引发的惨案。法医解剖并没有发现精液的痕迹，但却有杀精剂，表明凶手用了避孕套。但更令人气愤的是，死者肚子里竟有一个7、8个星期大的胎儿，居然是一尸2命。而据死者罗妮的丈夫描述，我们昨晚本来约好了7点在咖啡厅碰面，可谁知他并没有按时出现。于是我打给了罗妮的助理，不料助理说他在4点就下班了，也不知道去了哪里。警察推测可能是与罗妮有仇怨的人干的。但丈夫表示，妻子是公司的人力总监，几乎所有被炒鱿鱼的人都恨她，根本想不出是哪一个。所以询问了半天，丈夫基本提供不出有用的线索。直到警察问你发现妻子怀孕了吗？男人这才恍然一惊，竟然也是不知道。所以问题就来了，本森警探据此怀疑这个孩子不是丈夫的。大队长立即明白了他的意思，那就是说可能是丈夫发现后，愤怒地强奸了老婆，然后又杀死了她。 No. But if she was having an affair with somebody who decided they weren't interested in continuing the relationship, 那也可能是奸夫下的手。于是队长命令必须找出孩子的亲生父亲。随后警察便来到了罗妮的公司，助理也不知道那天他提前下班去哪了，不过表示罗妮在公司里有2个好朋友，可以去问问他们，一个是法务部的闺蜜，另一个是保卫处的保安永强，而且永强还经常给罗妮买花，两人关系非常好。只是不凑巧的是，他2周前就辞职了。于是警察决定走访下这2人。谁知法务部闺蜜十分确定罗妮不可能和永强有私情，因为罗妮是个热心人，谁都会帮忙。即便警察提出了永强送花的事，暗示2人关系不一般。闺蜜也坚称那是永强为了表示感激，因为罗妮曾写过推荐信，推荐永强重回警察学院读书，还为他说了不少好话。而保卫处主管也不明白永强为什么会突然辞职，但当警察提出想找永强问问有没有人骚扰过罗妮后，哪知主管竟直接给了一个人名，那就是保安队长。永强曾举报队长偷拍女职工洗澡，随后罗妮就开除了队长，所以队长很是怨恨罗妮。然而令人没想到的是，队长竟声称是被陷害的，我才是抓住永强偷拍的那个人，结果我却被炒了。而且1周前罗妮来找我想让我复职，估计是他和永强闹翻了才这样的。为了弄清罗妮和永强到底是什么关系，警察又来找了永强的母亲，希望他交代儿子的住址。不料母亲相当强势，如果警察不说因为什么事，他就绝不透露儿子的踪迹。却没想到警察也不是吓大的，直接就要给母亲定妨碍公务罪，并且还是谋杀调查。母亲这才没了刚才的嚣张气焰，乖乖交代了永强的住址。而面对警察的询问，永强猜测嫌犯是保安队长，可队长已经谈过话了，不像是杀人犯。相反，警察更怀疑永强，于是以协助办案为理由将他骗进了派出所。而为了突破永强的心理防线，警方特意请来了心理专家黄博士。黄博士分析，凶手是个极度羞怯还经常兴奋的人。 He attacks women from behind with yoking and frottage. He graduated to rape and murder. 因此，根据黄博士的推测，泰勒认定永强就是凶手。但大队长也提醒，目前没有任何证据，永强随时可以离开，所以建议泰勒先和永强做朋友，慢慢套出他的实话。就这样，泰勒装作十分随意的样子和永强唠起了家常。当聊了许多，永强彻底放松后，泰勒立马话锋一转，问起了他辞职的原因。Security cameras to zoom in on women's breasts. Is that your thing, Jason? Or are you an ass man? No, I never did that. That was Greg Spector. 见永强不上套，下一秒泰勒直接问起了原因。不料永强的回答却是石破天惊。Okay, I was being sexually harassed. I liked her. I didn't want to get her in any trouble, so I couldn't work there anymore. Sexually harassed by who? Veronica Tandy. 所以案情又出现了一个新版本。哪知接着泰勒反问：“你不是主动给他送花，还一起喝咖啡吗？”永强连忙解释是罗妮先帮了我，这只是对他的感激。 I thought that was just the way she was with everyone, but it wasn't true. She was hung up on me. She called me at home. She dropped by unannounced. Ronnie was married with kids. You disapproved of her. Married people have no right, no business fooling around. She imagined this relationship that did not exist, and she lied a lot. 总之，一切都是罗妮的错，甚至她怀孕了还喝酒。这下泰勒可抓住了重点。 How'd you know she was pregnant? She told me. 这个解释堪称完美。 She told you, but not her husband? 永强一时无言以对。 She didn't tell anybody else but you, is that it? So what? We were close. 这个回答让泰勒坚信他就是凶手。可就在这时，泰勒的 BB 机突然响了起来，来的可不是一个好消息。原来一直在屋外的检察官要求释放永强。 泰勒当场就急眼了，大喊那个兔崽子就是凶手，绝不能放。然而警察现在没理由扣押永强，否则羁押权就会出问题，到时永强交代的所有都不会被认可。而为了争分夺秒套出真相，黄博士建议泰勒融入永强的状态，谈话越脏越好，因为他已经看出永强在杀受害人时掌握主动权，必须逼他表现出这种力量，才能呈现最终的真相。泰勒接受了这个建议，接着再次回来后就撸起了袖子。 嘴里还骂着脏话，果然这副状态一下子引起了永强的兴趣。泰勒谎称刚才是银行提醒，老婆刷爆了信用卡，接着大骂他就是个贱人。
这样一来，永强好似找到了共同语言，开始谈论起了女人。泰勒则趁机抛出了自己的理论。The women victims, for the most part, were asking for it. They take our manhunt. They suck us dry, they mess with our heads, and then they're surprised when we fight back. 听了这话，永强好似感受到了什么。Do you think that Veronica was asking for it? Is that her victimology? You knew her, you told me. 这就是给永强下套了。She was a bitch. What'd she do to you? She took my dream. She wrote a letter to the academy saying that I wasn't fit. She wanted me to meet her out in front of some department store. She told me that if I slept with her, she could fix it. We made out, but I couldn't do it. I like her husband. He's a nice guy. 警方终于听到了永强的真话，随后本森立马去了他现在的公司核对。经理表示，永强经常念叨他的女朋友，并向本森展示了永强的储物间，里面贴满了女朋友的照片，而这个人正是罗尼。本森立即意识到了严重性，赶紧打给了泰勒，这下可把泰勒气坏了，大骂永强满嘴谎话，明明到处宣扬罗尼是你的女朋友，他怎么可能勾引你？永强还不想承认，谁知下一秒泰勒就把发现的照片一张一张甩给了他。Yeah, you do. You expect me to believe this beautiful woman chose you, cheated on her husband, had a passion for you, huh? 面对泰勒的质问，永强无话可说，只想逃避回家去。泰勒当然没有理由阻拦了。不过当永强刚走到门口，他就故意大喊：“只要你一出去，所有人都会想这是你干的，包括你的妈妈。你到哪都会感到压力的。”这番话一下就刺激了永强的羞怯感，他还真不敢走了。I loved her. Ronnie was gonna leave that pitiful excuse for a man to be with me. But then she couldn't because she got pregnant. That baby could be mine. That baby is dead. Mother's dead, baby's dead. You killed them both. 可永强就是不承认，还想离开这里。结果泰勒又大喊：“你杀了他，你强奸了他，你竟连肚子里的孩子都不放过！”这一招果然管用，羞怯的永强又不敢走了，急忙退了回来。他不想背负骂名，咬死了自己不是凶手，并提出要见律师。然而一旦律师介入，警方就不能这么肆无忌惮问话了。因此泰勒恐吓起了永强，有了律师就彻底要立案了。整得永强又退缩了，一心只想躲回家去。而泰勒则又故意打算跟着永强回他家去调查，这下彻底把永强整崩溃了。然而警方的目的只是想听到实话，然后就可以放永强回家了。永强真的犹豫了，可令他没想到的是，此时本森正在永强家里搜查，谁知里里外外都搜遍了也没找到凶器，但却意外发现了满柜子的避孕套。看来永强每天都在用，以及许多女士内衣。而根据衣服上的名字缩写，本森突然意识到这些都是永强母亲的。同时警员在脏衣服里也找到了母亲穿过的内裤，没想到竟然有这么意外的收获。随后本森就来到了永强母亲家里，把那件衣服丢在了她面前，质问：“你的衣服为什么在永强的公寓里？”结果母亲回答说：“我经常去看儿子，如果时间太晚了就不回家了，所以有时候就在他那过夜了。”本森一看他就是在撒谎。 It's an awfully small apartment for overnight guests, Mrs. Mayberry. Where do you sleep? There was only a Murphy bed and I didn't see a cot. Why not a hotel? Well, why stay at all? It's not that long of a drive. What the hell did you do to your son? 显然本森已经看出母亲竟一直在性虐儿子，可对此母亲拒绝回答，并毫不客气对本森下了逐客令。随后本森回到派出所，将这个情况告诉了正在审讯的泰勒。 How long has your mother been sleeping with you? 听到秘密被戳穿，永强当时整个人就不好了，情绪也开始出现了剧烈波动，大骂这是色情派出所，满脑子都是色情。然而警察已经掌握了一切。 You were 6 years old and still sleeping with mommy. What'd she say to you, Jason? Can we stop now? She let you sleep alone? She'd come to you at night, telling you were the man of the house. She initiated you into sexual experience in puberty. You were scared because you knew it was wrong. You were still a boy, Jason. You were confused, disgusted, abused. 藏在心里多年的秘密突然被曝光出来，永强的心理防线彻底崩溃了，也终于在众人面前展现出了自己的本性。 I'm a dirty little boy. I can't keep my hands to myself. You lying boy. Don't look. Oh, look. Oh. Don't touch. Touch me. Oh. Go away. No. Come here. Hold me. Baby, doesn't that feel so good? You're a good little boy. 看来永强也是一个受害者，他从小被母亲性虐至今，这才导致心理严重扭曲。在发现得不到罗尼后，就变态的将他杀死强奸。然而到了开庭这一天，却又发生了意外。永强律师辩解警察违反了宪法，因为永强曾要求请律师却被拒绝了。检察官立即反驳，当时他并没被逮捕，也不是拘留，但律师坚称永强从被叫去派出所起就算了，而且警察还用了胁迫手段。
对此，法官向检察官发出了确认。检察官只得承认永强确实要求过找律师，但却又自愿放弃了。律师当即反驳永强是被恐吓了。而鉴于法律的公正性，法官判决永强是在律师不在场的情况下招供的，因此供词无效，永强无罪释放。不料这个结果竟引发了泰勒和检察官之间的冲突。泰勒埋怨检察官无能，而检察官则反驳我早就提醒过羁押的问题。眼看越吵越凶，好在大队长及时出言制止，提醒大家还是以设法抓住永强为主。这时黄博士推测永强犯案后很可能回他母亲家，他觉得自己被强迫回到源头，妈妈把自己儿子当成亲爱的丈夫，所有的一切从他开始，也该从他结束，因此凶器可能就放在母亲家里。但检察官却强调我们不能靠可能办案。于是黄博士接着解释，永强被愤怒和不满折磨，那把刀就像他的性具，他是不可能丢掉的。最终检察官接受了这个猜测，立马来找领导申请搜查令。可尽管警方提供了完美犯罪链条，但领导仍是认为这不足以证明凶器就藏在母亲家里。结果惹得泰勒又对他大发了一通脾气。最后检察官说明是母亲一手毁了永强，导致在他扭曲的思维里认为是妈妈伤害了罗尼，就像他亲自动刀一样，因此母亲才是罪魁祸首。领导终于被说服了，决定去找到法官申请试试。不料还真拿到了搜查令，却不成想来到母亲家后竟发现门并没有关，但是屋内却空无一人。难道永强已经畏罪潜逃了？接着大家立即展开了搜索，哪知居然在卧室看到了不堪的一幕，永强竟跟母亲躺在一起，而且他已经杀死了母亲，凶器果然也在这里。就连见过大场面的警察也有点发懵。 I told her I'm not a little boy anymore.